హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వాము టీ చేస్తున్నాననమాట. నాకు గొంతులో కొంచెం బాలేదు, దగ్గు నసగా ఉంది. అందుకు న్యాచురల్గా వాము టీ చేసుకుందామని మా పెరట్లో ఉన్న వాము చెట్టు దగ్గరికి వెళ్ళి కొన్ని ఆకులు తెంపుకుంటున్నాను. ఎన్ని ఆకులు తీసుకోవచ్చు అంటే మన ఇష్టం అనమాట. నేనైతే ఒక 7 to 8 ఆకులు అనేవి తీసుకున్నాను. బాగా దుమ్ము డస్ట్ ఉంది. సో ఆకులనేది బాగా వాష్ చేసుకోవాలి మనం వాటర్తో. బాగా వాష్ చేసుకొని ఒక 2 గ్లాసెస్ ఆర్ 1.5 గ్లాస్ వాటర్ తీసుకొని చిన్న అల్లం ముక్క ఒకటి వేసుకుంటున్నాను. చాలామంది నిమ్మకాయ ఏవేవో వేసుకుంటారు. నాకైతే న్యాచురల్గా ఇక నేనేం అందులో మిక్స్ చేయను అనమాట. నిమ్మకాయ అవన్నీ నాకు ఇష్టం ఉండదు. నేనైతే అల్లం ముక్కేసి జస్ట్ బాగా బాయిల్ చేశాననమాట. ఒక 10 to 15 మినిట్స్ బాయిల్ చేశాక హనీ కలర్లో వచ్చింది వాటర్. తాగాననమాట. సో స్పైసీగా బాగుంది. మీకు నచ్చితే ట్రై చేయండి.